วัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้มากับฝาแฝดคือเก่าครับ มื้อนี้เอฟซีเพิ่นว่าเอาน้องวุ่นมาออกนำแหน่ว่าซั่น ได้เป็นหมึกครับ หมึกตัวใหญ่ๆ ใส่น้องวุ่นโชว์พี่โชว์น้องเขาดู ตำปลาหมึกครับมื้อนี้ เอาเผ็ดๆ จวดๆ เอาให้น้องวุ่นไห้เลยนะครับมื้อนี้ มีทั้งข้าวปุ้นมาให้น้องวุ่นยูบนำได้มื้อนี้ แซ่บๆ ฝากพี่ตอนน้อง โอ้ย เบิ่ง น้ำนวมคือเอ็นมาเบิดแหละ ตำใส่มะข้าวโพดแหน่มื้อนี้ เอาเลยน้องวุ่น เพิ่นว่าหิวแฮงแล้วพ่อดำเอ้ย ว่าซั่น จัดเลยน้องวุ่น เลือกเอาเลย โอ้ ตัวใหญ่ๆ เลยพุ้นน่ะ จัดแบบเต็มปากเต็มคำพุ้นน่ะ น้องวายบ่ได้มานำเด้อครับ น้องวาย ลาวว่าลาวบ่สู้ ลาวว่า มาแซ่บๆ นำบ่าวดำคือเก่าครับมื้อนี้ โอ้ แซ่บวุ้น เผ็ดจวดเนาะ มีกุ้งกรอบมาแกมนำครับ นี่ ตัวใหญ่คักนู่นเนาะ ตัวละคำ คำละโตเลยครับ แซ่บบุญ เข้ากันดีเนาะ แซ่บๆ กับลูกสาวหล้าครับ งูเขาตัวใหญ่วะ เป็นลายเส้น เหนียวนุ่มว่ะ ผมว่ามักข้าวปุ้นครับ จัดเลยเฮา โอ้ บ่ได้จัดหลายมื้อแล้วครับ ตำแซ่บเนาะ แม่น หรือว่าเป็นนำมานั่งกินกับลูกสาวหล้านี่บ่ มันจั่งแซ่บ เก็บกุ้งดอง เบิ่ง สดเอาก่อน ตัวใหญ่จัดเลยบุญนี่ น้องบุญย่านเผ็ดบ่ ข้าวปุ้นก็พอดีกำลังเข้าน้ำเข้าเนื้อเนาะ ทั้งข้าวปุ้น ทั้งปลาหมึกมื้อนี้ ตัวใหญ่ พิเศษให้น้องบุญแล้วครับ ตัวใหญ่ หัวใหญ่ จัดเลยน้องบุญ ตัวใหญ่แซ่บจวดเฮา เผ็ดจวด แซ่บๆ ฝากพี่ตอนน้องเนาะ เอาแบบกัดเอาละวะ เอานี่ เบิ่ง เดี๋ยวพ่อดำพิสูจน์ก่อน หูตาบ่มีแล้วครับ เบิ่งพี้ หนวดยุ่มย้วย ขนาดแม่นกว่าบ่เผ็ดเด้นี่เนาะ สูน แคบหมูกรอบๆ กัดเลย ตัวนี้ เผ็ดจวดจาด มื้ออื่นกินหยังครับ มื้ออื่น นี่ โอ้ย ปูอัดก็มีเด้อบุญ นี่ ปูอัด เอาน้องบุญ เอา จัดเฮา มื้ออื่นนะสิกินแคบหมู ทางปลาหมึกทางน้องบุญคือยังหลายแท้เนาะ เอาแม่บุญ พี่ ข้าวปุ้นวุ้น เบิ่ง โอ้ ว่าแต่ว่าข้าวปุ้นกับน้ำปลาแดกนี่เข้ากันคักเนาะครับเนาะ โอ้ย ผักใหม่ๆ กรอบๆ จัดเลย ไอ้พ่อด ำ โอ้ พูดโตเลยบ่เฮา นี่ ตัวใหญ่ มุมกึบโลดแล้วนี่ สับนี่ พอดี โอ้ เพื่อพดแล้วครับ โอ้ พี่ แซ่บเลยน้องบุญเอ้ย ผักพอดี ให้บ่เดี๋ยวนี้ เอ้า ผู้ละโตเลยบัดนี้ เบิ่ง เอาเลยพุ้น ฮึบ อ่างพี่อ่างน้องเฮา ยอดเลย นี่ มักกะพนหวานวุ้น อิ่มอยู่บ่วุ้น อิ่มจ้ะ ตบท้ายข้าวปุ้น ยุบเลยเหรอ อีกอยู่ โอ้ย จวดเป็นจวดเลย โอ้ย ฮอทดอกคุณ เหมือนเบิด ยังบ่เบิดเนาะ เอาพอดีแซ่บๆ เลยเนาะพี่น้องเนาะ มากับน้องวุ้นคือเก่ามื้อ พี่น้องเพิ่นว่า พาน้องวุ้นมาแหน่บ่าวดำ เพิ่นว่า จัดให้ครับ ตามคำขอ แต่ว่าน้องจอยบ่มา แนวใดก็อย่าลืมกดไลค์ กดแชร์ กดติดตามด้วยนะครับเด้อ เป็นกำลังแรงใจน้องวุ้นเนาะ จ้ะ ฝากพี่ฝากน้อง กดเข้ามาเบิ่ง เป็นกำลังแรงใจคู่มื้อคู่มื้อเด้อพี่น้อง คอมเมนต์กับคู่มื้อคู่มื้อ ก็ขอบคุณหลายๆ เนาะครับเนาะ มื้อนี้กับฝนตกลัดเช้าครับ มื้อเช้านี่ ว่าสิพาน้องวุ้นมากินรอบเช้า ได้เป็นรอบบ่าย จัดเป็นตำปลาหมึก แซ่บๆ ฟังเสียงกบบ่งยานี่ อบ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  กบฮ้องเดือน 6 พี่น้องเอ้ย เอา แซ่บๆ ไว้ส่ำนี้ครับ สำหรับคลิปนี้ขอขอบคุณครับ